ফুলানোর। ও তো অনেক কিলা হলো কি মান মাতে। তার কোন দিল কোন আন্ডার কিতা অইবো? ও আফজল! তা, বালা নি সঞ্জনা? কিতা লাগি আইছো দিনর মাঝে? তোরে না কইছি না, আমার বইনর সামনে আইতে না। আইলে কিতা সমস্যাটা আমি বুঝলাম না কিতা। আল্লাহ রে, দেখো ভাই, সালাম আলাইকুম। কিতা বা, তুমি কিতা? বুঝলাম না, দুই দিন বাদে বাদে খালি তুমি ডিস্টার্ব করো। কিতা সমস্যা করো ভাই? আমরা আসলে খুব বড় অসুবিধার মাঝে আছি রে বা, আমরার শরীর মন মানসিকতা ভালা নাই। এর মাঝে তুমরা আমরার জ্বালার মাঝে আর জ্বালা দিও না রে বা, তুমরার আল্লাহর দোয়াই লাগে। ভাই সাহেব রে বা, খালি আপনারা মনের কষ্টটা আপনারা দেখাইতা পাররা। মুই মনর ভিতরে যেন কষ্ট আছে, ইখান কে দেখতো। এ আব্দুল, কুন্তা মাতস না, মাত। মাতই তোরে বালা বালা কইরাম। জাগান্ডার তো করতাম না থাকি। তুই জানোস তো আমি পাগল। পাগল যদি একবার বিগড়ি যায়, তে বুঝরে নি কিতা অইবো। যাগি কইছি। বালা চাইলে অন থাকি হরিয়া যাগি। মতই, আচ্ছা রে বা ভাই, যাগি রে বা, আমরার মন মিজাজ এমনেই বালা নাই। আমরার মনর কষ্টখান যদি তুমরারে বুঝাইতা পারতাম, তে তুমরা বুঝলায় না আমরা কুন সমস্যার মাঝে বর্তমানে আছি। খালি সমস্যা, সমস্যা, সবসময় খালি আপনার সমস্যা, একটার পর একটা সমস্যা থাকে। কউক্কা চাই কিতা সমস্যা? সমাধান করমু আমি, মতইয়ে কইলাম, টেকনিকে সমাধান করমু। সমাধান করার করে সমাধান করার। আমরা তিনো ভাইয়ে পারলাম না সমাধান করতাম। এলাকার মেম্বার চেয়ারম্যানে পারের না সমাধান করতাম। তাইন আইছইন পাগলর ঘরো, পাগল কুনু সমাধান করিলিবা। এটা কি? মানে, ওগুলো কোথায় থেকে আনে মারিলিমু। মতই, যাইবে কি না কও? না কুনু পাগলামির খেলা দেখিলিতে? এ পাগলর পাগল, যাগি কিন্তু। না রে বা মতই, তোর লগে থাকিয়া মনে অয় মান সম্মান বাঁচাইতাম পারতাম না। তুই থাক রে বা, আমি যাই গিয়া। অতটা বুঝানি লাগতো না, ডরাও কিতার লাগি? আমি সঞ্জনারে বালা পাই, আইজ না কাইল সঞ্জনারে বিয়া করমু। ও সঞ্জনা, তুমি আমার। মতই! খবিস কুনানোর! কত সময় ধরে কই আনতে যাইতে কি করিয়া? যা, বাড়ি যা। ঠিক অইছে। পাগল আমার ওষুধ করছে। তোর ফেরত কুনানোর? বন্ধু কইয়া কইয়া কইলাম যাগি, যাগি। কুনু কথা হুনে না। আও, আও, আরে বন্ধু। মনে করে বলিস না বল। এটা আন্ডা না নিয়া। আবার কোন সময় থেকে বুঝাইলাম? এ বুঝবা নাই না। আবার বন্ধু লিয়া না নিয়া আবার কুনানি যাইমু। পার্কো যাইমু, রেস্টুরেন্টো যাইমু।